许多国家都面临年轻人不婚不生的困境，但是在美国矽谷却掀起了一波生育主义，不但鼓励多生孩子，还要透过生物科技来筛选基因，但是这些做法被批评为重新包装的优生学。Biggest problem the world will face in 20 years is population collapse. Like a low birth rate is a slow death. 世界先进国家纷纷面临低生育率，美国矽谷的富翁还有精英们相信透过生物技术筛选出最优良的基因，并透过鼓励多多生育，尽可能的传承繁衍出优秀的下一代，在矽谷圈掀起一波新的优生学，也被称作生育主义。美国的柯林斯夫妇透过体外人工受精的方式迎接最小的两个孩子，为了降低宝宝出生就不健康的风险，夫妻两人要求对卵子受精前请实验室先进行多基因评分检测，排除掉心血管疾病、糖尿病等等。不止如此，柯林斯夫妇还找了第二间实验室分析精神健康评估，为的就是要筛选出最优良的胚胎。But her scores are on mental health, so risk of depression, anxiety, brain fog, inability to deal with stress.Mood swings, all of these risks were really low. 不过柯林斯夫妇的做法也遭到批评，被指控是重新包装过的优生学。但支持生育主义的他们认为，每个家庭有权利选择想要什么样的下一代，只要确保基因优良，就应该为了地球人口而多多生育。但是学者认为，影响人类健康发展的不只有基因，还有外在许多因素。It depends on.The environment in which you were raised, your family context, your socioeconomic status more than anything. So reducing us to our DNA and selecting what children to have with the expectation that we can select the best children based on their DNA is ethically dangerous, misguided.从生育权到基因权，科技发展正逐步影响全人类的伦理。许多专家担心，基因至上的生育主义如果不受控制的扩散，优生学在二战时期德国的极端案例又会历史重演。公视新闻姜文编译。